난 다 찍어. 난 그런 거 모른다. 쓰고 어? 아 그래? 완전 똑같은 거. 여기 찍으면 안 돼. 알아. 버스 타고 다른 터미널로 가는 거야? 근데 여기서 아 국내선? 여기서 접근했지. 아 여기로 말할 것 같으면 내려? 호주 국내선입니다. 다음 역? 저희는 다음 역에서 내릴 겁니다. 여기는 도메스틱 터미널이고요. 다음은 인터내셔널 터미널이고 우리는 인터내셔널 터미널에서 온 겁니다. 그래서 지금 여기서 내릴 겁니다. 국내선이라 보시면 되겠습니다. 국제선이 아닌 국내선으로 지금 왔고요. 브리즈
브레이스맨에서 아니. 해밀턴으로 갈 겁니다. 맞잖아. 오스트레일리아. 여기로 말할 것 같으면 이제 국내선이고요. 다시 비행기를 타고 갈 겁니다. B&E 면세점 면세점 아니라고 국내선이라고. 브리즈만 브리즈밴. 브리즈맨 네. 브리즈맨의 면세점입니다. 아니야. 네. 브리즈밴 브리즈밴? 그렇게 어렵어요? 발음이 왜 이렇게 어려워? 브리즈밴. 여러분 지금 호주의 브리즈밴 공항의 면세점에 있는 모습을 보고 계십니다. 여기야? 해밀턴 아일랜드. 해밀턴 아일랜드로 가겠습니다. We invite all remaining guests travelling through to Sydney on flight EA938 to come to the boarding through gate number 43. Once again, please have the boarding passes ready for presentation with the brightest jet deployed on your mobile device. 스보이. 여러분 이게 호주의 수준. 심각하네요. 인천공항은 그 청소하시는 분들 직원으로 고용되는데 여긴 그런 건 없는 것 같습니다. 여기만 걸어. 호주가 선진국인 줄 알았는데. 오빠 그거 빨리 그거 찍으세요. 뭐? 호주가 선진국은 아닌 것 같습니다. If you are in the main cabin, seated in rows 3 onwards, you'll find 2 lavatories located at the rear of the aircraft. To assist with clear access, we recommend making use of the beach after our in-flight service. Please let us know if there's anything we can do to make your flight up to Hamo more comfortable today. We're always available to help. Please sit back, relax, have a wonderful flight. Welcome to local time here, same as Brizzy, 10 past 1, and we'll be getting into the gate very soon. For everyone's safety, please keep your seatbelt fastened and keep the aisles and exits clear until your seatbelt sign is switched off. Do remember to take care when you open those lockers, make sure you have everything before you. Please mind your step as you exit. Hold the handrails and remain on the outside of the markers whilst on the tarmac. If you're not comfortable with using the stairs, just let one of us know, as we'll be refueling, smoking, vaping, or using e-cigarettes.
Once you've done that, just make your way down to the first bus here. And that's going to take you to the hotel. No worries. Enjoy your stay. 붙여? You have to smile. Yes, it's going live around the world. These are real. Sit at the back. Let's go, baby. Keep going. Mom, what if you sit with Because they're allocated to While you're on the island, keep one eye on the sea. There's lots of whales around at the moment. I was here about a week ago. I saw dolphins and whales. One day, just here. I'll point out some stuff to you. There's a marina, obviously. Yacht club at the other end. Just down underneath us on the left, there's a building with a big grey roof. That's the IGA supermarket if you need some groceries. There's also a bottle shop in there. There's a post office further around. There's a pharmacy. And around the marina there, it's called Front Street. That's where most of the restaurants and takeaways and things are. Over at your hotels of course have their own restaurant, swimming pool, that kind of thing. But most of the shops are down here by the water. Also, there's the Cruise Whitsundays terminal down there, so if you're going to go anywhere on a boat, you need to come over to the marina. You can walk over from your hotel, it only takes 5 or 6 minutes. Or you can jump on the free shuttle bus, which runs about every sort of 10 or 12 minutes from 7 a.m. till 11 p.m. If you want to have a bit more of a look around the island, there's a Magoonie bag or something. The other thing about the golf buses is that they don't have self-cancelling indicators. So what I do when I'm driving one is I just keep my hand on the little lever until you see a golf cart coming. It's got its indicator on. Yeah, maybe, maybe not. You know? It might be turning. Maybe not. There's Buggy Voyages there if you want to join in the madness. Little medical centre on our right hand side if you want to get sick on your holidays. Resort centre just there, the building with the sort of centre. Jeanette opens out onto the main swimming pools and Cat's Eye Beach, which is all the way down along the left here. You see it when you get up to your hotel. You sit in the lift actually, you see the glass lift going up and down the front of the building there. Get a good view of the sea there. And there's reef just straight out here off the beach. There's snorkel out there. You can see turtles, all sorts of cool stuff.
seated for a moment, please. Good man Jackson's going to jump on and have a word to you. Aaron Howard, welcome to Ranking Hotel and Palm Bungalows. I'll ask you to get all to set up both sets of stairs for reception to get checked in. Me and my team will take care of bags, take it up to your rooms as soon as we can. There's just a short delay to getting your bags up to your rooms. It'll probably be about half an hour. It's very busy at the moment. I apologise. 쭉 가봐. 또다. 쓰고 스바라시. 근데 왜 소리가 왜 안 나? 나도? 일본이랑 한국은 그 경찰이 많으니까 그 치안 그 범죄 애들 새끼들이 많으니까 그 소리 나게 했대. 아, 그 범죄자들이 많으니까. 유심히? 이거 열어봐. 유심이 아니라 그 범죄자들이 많으니까. 쓰고 와, 날씨가 좀 안타깝다. 좋은데? 오빠 이따 우리 수영장에 가보자. 저희는 호주의 호주에 있는 호주 해밀턴 섬으로 왔고요. 여기 호텔 앞에 보시면은 캥거루가 있습니다. 이렇게 캥거루도 제가 영상을 한번 찍어보고 있는 거고요. 해변으로 한번 가보겠습니다. 애기 있나봐. 주머니 뜯었다고. 주머니? 아, 저 안에 주머니가 애기 있는 거야? 그런가 봐. 일단 해변으로.
여기가 약간 한국 제주도 같은 느낌인 건가? 하늘이 엄청 맑습니다. 이 자외선이 좀 심해서 제가 좀 완전 무장을 하긴 했는데 도망간다. 그럼 이상 모습이니까 도망가잖아. 캥거루 계속해서 영상 촬영해 볼게요. 갈까? 해변으로? 여기저기 촬영하는 곳 모두 다 화보처럼 잘 나오고요. 경치가 너무 좋고 날씨도 너무 좋아서 동영상 촬영하는데 뭐 특별한 효과를 넣지 않아도 이렇게 잘 나오는 것을 확인할 수 있습니다. 지금 해변가로 가고 있습니다. 저 차 이름이 박이야? 해? 아, 버기. 어디로 가, 여기서? 아, 이게 햇빛이 너무 강해가지고 그래서 제가 다 노출되면 너무 한 번에 다 검해져서 그렇게 하긴 좀 아무튼 힘들어가지고 이렇게 썼고요. 이쪽을 통해서 해변가로 가보겠습니다. 여러가지 책자도 여기 있는 거 확인할 수 있고 투어 액티비티 등등을 하고 할 수 있습니다. 와, 이거 다 멋있다, 하나하나. 노을이 지는 시간인데 지금 노을 이쁜 장소로 이동하고 있습니다. 그리고 이곳에서는 이거 이름 뭐라 했지? 차? 저것도 빌릴 수 있거든요. 내일은 저거를 좀 타보려고 합니다. 대박이다 저거. 봐봐, 뭐 검색한 건지만 알려줘. 뭐로 가려고? 잠시만, 스톱. 가려고. 원트리 힐 검색하고 가시면 됩니다. 사람들이 많네 저쪽에. 공항까지 왔다 갔다 하는 셔틀버스도 저쪽에 있습니다. Ooh, a nice long ride for the ferry bus.
Fun Crew라고 써 있습니다. 배 탈 수 있는 곳이고요. 일단 계속해서 노을이 잘 보이는 장소로 오늘 이동하고 있습니다. 일단 날씨 같은 경우는 지금 한국 기준으로 8월 말이고요. 여기 왔을 때는 그렇게 더운 날씨는 아니고 가을 좀 시원한 그런 날씨라고 보시면 되고요. 현재 시간 같은 경우는 5시 정도로 보시면 되겠습니다. 그리고 한국 시간보다 호주가 1시간 더 빠르다는 것도 알고 계시면 좋을 것 같고요. 여기저기 돌아다니면서 이렇게 수영복 판매하는 곳도 있고 옷 판매하는 곳 등등 다양한 것들 해밀턴 섬에는 많이 있으니까요. 제가 계속해서 촬영해 볼게요. 여기서 좀 잠깐 쉴 수 있는 공간이 있는 것 같고, 왼쪽에 보시면 아까 말씀드린 그 크루 그 배 타는 곳이거든요. 선착장 정도로 보시면 되겠습니다. 이쪽으로 보시면은 우측에는 이 자동차 탈 수 있는 클럽카라고 써 있는데요. 요것도 있고 탈 수 있고요. 탈 수 있는 공간이 어딘지는 정확히는 모르겠습니다. 어쨌든 이쪽으로 가시면은 이렇게 쉴 수 있는 공간이 있다는 거 말씀드리고, 주차를 하는 거 보니까 여기 잠깐 주차하는 건지 아니면 여기서 탈 수 있는 건지 정확히는 알 수는 없어서, 그냥 저는 지금 현재는 이것저것 다 촬영하는 거기 때문에 해밀턴 섬에 이런저런 것들 많이 있다는 거를 말씀드리는 겁니다. 그리고 또 계속해서 보시면은 저희는 이제 곧 노을이 이쁜 장소로 갈 건데 그쪽으로 가서 또 촬영 많이 해보겠습니다. 그리고 부산에는 갈매기가 있듯이 여기서는 저 유명한 새가 저거거든요. 근데 정확히는 이름은 모르겠지만 아무튼 호텔에서 문을 꼭 닫아 놔야 된다고 합니다. 저게 새가 많이 호텔 안으로 들어온다고 하더라고요. 밤까지. 그렇다는 것도 좀 알고 계시면 좋을 것 같고요. 일단 계속해서 가보겠습니다. Hi. Hi, how are you? Alright, fine. Right, cool. You look nice. Hi. 어느 정도 산 중턱까지 올라왔고요. 원래 저 전기차 같은 걸 빌려서 가도 되긴 하는데 저희는 그냥 왔습니다. 걸어서 올라왔고요. 저쪽이 호텔이야, 우리? 저쪽이 저희가 머무는 호텔입니다. 바라봤을 때 아까 보였던 바다가 이쪽이고요. 지금 상당히 시원한 바람이 많이 불고 있기도 하고 배경도 좋고 경치도 좋습니다. 다시 노을이 이쁜 곳으로 이동해 보겠습니다. 이쪽 위까지 올라왔으면 여기서 이제 구경하시면 되고요. 또 보여드리겠습니다. 신기한 새네. 스고이. 온트리 힐 바라는 곳이 있고요. 오픈 시간은 3시부터 선셋까지 라고 되어 있고, 계속해서 또 보여드리는데 아까 그 새가 여기도 또 있네요. 이렇게 볼 수 있고, 아래쪽으로 좀 내려가면은
여기서 노을이 있는 쪽 역 근방에서 모두 이 노을을 이쁘는 거를 볼 수 있습니다. 저쪽 자리로 한번 가볼게요. 이렇게 앉아서 다 볼 수도 있고, 앉아있는 장소랑 사진 찍을 수 있는 장소도 따로 이렇게 다 있습니다. 전체적으로 참고하시면 되겠고요. 사람들이 상당히 많이 있거든요. 그리고 여기에 모두 이쪽 위쪽에 차를 주차하시고 이렇게 내려오시면 될 것 같고요. 관광객들이 굉장히 많고, 해밀턴 같은 경우는 자국민들도 많이 놀러 오는 그런 곳이라고 합니다. 신혼여행으로도 많이 오기도 하고, 저희는 이제 다른 나라에서 신혼여행을 온 건데 여기선 이제 자국민들도 많이 온다고 하더라고요. 돗자리가 있다면 미리 이렇게 가져오시고요. 이렇게 피신 다음에 여기서 이제 사진도 찍고 구경하시면 되겠습니다. 이거 타고 내려가자. 셔틀버스가 주기적으로 오고 있습니다. 그래서 이거 타고 가시면 됩니다. 저희가 이거 타고 가겠습니다. 이 버스 같은 경우는 여기 온트리 힐 바 앞에서 정차하니까 참고하시면 되겠습니다. For all the guests on board, 해밀턴 아일랜드. 오, 노을. 카메라로는 별로 잘 안 나오네. 실제로는 멋있습니다. 해밀턴 같은 경우는 한국인들이 거의 없습니다. 없다고 보시면 됩니다. 이렇게 하니까 또 잘 나오네. 아까 역광이어가지고 이렇게 버스 타고 한번 쭉 해밀턴 아일랜드를 보는 것도 나쁘지 않습니다. 좋은 것 같습니다. 돈이 드는 것도 아니고요. 이렇게
오, 수고. 수고. 됐어, 다 지난 일이니까. 완전 이기다 봐봐. 쓰게. 쓰고. 오, 수고. 이거 스바라시다. 와. 스바라시. 해밀턴입니다. 해밀턴에서 촬영하고 있는데 완전 어두운 상황이라서 지금 제 얼굴밖에 안 나오고 셀카로 찍고 있는 거라서 화질이 그렇게 좋진 않습니다. 캥거루가 많이 있고요. 이렇게 노을이 지는 시간인데 뭐랄까 한국에서는 웬만해서는 볼 수 없는 그런 이런 뷰들이 지금 이렇게 보이고 있거든요. 다른 사람들도 꼭 나중에 시간 내셔서 여행 오시면 이 해밀턴 쪽으로 오셨으면 좋겠습니다. 호주 오시는 분들에 한해서 해밀턴 꼭 추천드리고요. 여기서는 일단 아까도 계속해서 말씀드렸듯이 이런 전기차 같은 건데 이것도 빌릴 수 있고요. 해밀턴 전체를 이제 버스도 돌아다니고 있거든요. 그거 무료로 탈 수 있어서 좋고, 그리고 공항 같은 경우도 저기 너무 예쁘다. 이쁘다고? 호텔에서 바로 픽업을 해주거든요. 그것도 참 편리합니다. 뒷모습만 찍는 건 상관없지? 은밀히 하늘이 보라색 하늘이야. 하늘 봐봐. 소카. 해밀턴의 이가마트라는 곳에 왔습니다. 치즈를 하나 사겠습니다. 이거 뭐야? 치즈?
과자야? 맛있겠다. 이거 먹어볼까? 쓰고 호주는 달러인가 보네. 세일하네. 40%. 그럼 이거 뭐 4,000원밖에 안 한다는 거네. 5,000원. 아니야. 8,000원이지. 40% 된 게 그거야? 아, 여기서 40% 된 가격이 이거 아니야? 모르겠네. 사고 싶은 거 다 사. 아, 또 오면 되니까? 오케이. 크래커. 신기한 거네. 사우스 케이프인지 크림치즈 샀습니다. 다음은 과일 코너, 야채 코너도 있고요. 과일 코너입니다. 사실 뭐 한국 마트랑 특별히 다른 건 없어요. 거의 다 비슷하다고 보시면 되고, 한 가지 특별한 거는 아까 보신 것처럼 치즈 코너가 많이 있다는 겁니다. 우유. 우유. 음식 코너랑 그리고 공산품 코너도 이렇게 따로 있고, 여기서부터는 사실 특별히 다른 건 없습니다. 과자 사자고? 아, 그리고 마지막으로 말씀드리고 싶은 게 뭐냐면, 한국의 마트보다 조금 비쌉니다. 그건 확실하네요, 물가가. 이런 과자가 하나에 4달러면은 사실 이건 5,000원 정도 된다고 보면 되거든요. 이쪽에 빵 코너도 있고요. 시리얼 코너도 따로 있습니다. 계산하는 곳은 이쪽이고요. 호주 마트 구경을 좀 많이 해봤습니다. 마지막으로 빵을 좀 골라보겠습니다. 이쪽에 빵이 있는데? 오른쪽에? 가격이 안 나와있어. 이건가? 유통기한인가? 네. 가격이 안 나와있네. 이런 게 6, 7달러 정도니까 다 맛있을 것 같은데, 이것도 맛있을 것 같은데? 애플 시나몬은 좀 그렇고. 네, 가격은 모르겠고요. 그냥 한번 주문해 보겠습니다. 아, 주문이 아니라 이거 사고요. 시리얼 종류도 이렇게 많이 있고, 이건 뭐지? 밀크, 네, 우유고요. 나머지 과자류, 스낵류 등등 다양한 것들 굉장히 많이 있고, 저쪽엔 또 냉동도 있어요. 오레오? 이거는 1달러? 젤리 같은 거야? 저희가 이거 담은 거고요. 다시 저쪽으로 카트를 끌고 가겠습니다. 계산. 이렇게 다 해서 얼마 나오는지 계산해 볼게요.
한국처럼 이렇게 직원이 계산해 주는 곳이 있고 저쪽엔 또 셀프 계산대가 따로 있습니다. 아 이거 트러블 윌렛 그건가? 모든 계산은 거의 다 트러블 윌렛으로 하면 되고요. 제가 이 앞전에 컨텐츠 올려드린 게 있는데 그거 하자며. 말할 수가 없는데? 뭔 소리야? 말할 수가 없다고? 말할 수가 없다고. 1달러 그거 아니야? 아무튼 트러블 윌렛 카드로 구매해 보겠습니다. 방금 얼마? 6만원 정도 나왔다는 거지? 6? 60? 60? 아 16달러 정도 나왔으니까 한 2만원 정도 마트에서 구매했습니다. 근데 호텔에 가서 구매한 거 목록 보여드리고 먹어보겠습니다. 내 시간에 90달러. 난이가 가격 안 봤어? 봤어 방금. 아 이거 전기차? 전기가 아니라 가격. 골프. 아 그게 전기차야. 캥거루 그림이 있네. 기프트숍인가 보다. 잠깐 봐도 돼? 내일 봐도 되고. 내가 돈을 더 벌어야 하는 이유. 여기 우리 엄마는 오기 힘들겠다. 멀어서. 리조트 에리아 맵 you are here. 코코 토코. 쓰게.